ตั้งแต่เฮาปลูกทีแรกเนาะครับพี่ โดนบ่ครับ เขาจั่งสิออกหน่วยบักพร้าว 3 ปีแรกค่ะ 3 ปี ค่ะ ได้ขายเลย ได้ผลผลิตเลย คือดูแลบ่ยาก ปลูกง่ายที่สุดเลย แล้วก็แค่ให้ฝุ่น ขี้หมู ขี้ไก่ แค่นั้น คือแบบ คือดูแลง่าย และก็ปลูกทีเดียวคืออายุยาวไปถึง 15 ถึง 20 ปีค่ะ ฮอด 20 ปีเลยมันเถาะ แม่น โอ้ ปลูก แสดงว่าทีเดียวคือจบเลย แล้วก็บ่ต้องมายุ่งยาก แล้วก็บ่เมื่อย เมื่อยแต่ 2 ปีแรก พอเข้าปีที่ 3 ก็คือเฮาได้ผลผลิตแล้วก็เฮาก็ปล่อยแค่ให้ฝุ่นเพิ่นแค่ต้นฝนกับปลายฝน ครับ สองเทื่อต่อปี ก็เอาปุ๋ยธรรมชาตินี่แหละมาใส่ ใช่ค่ะ ที่ผมเห็นเขาเจ้าปลูกเนาะ เขาเอาเกลือมาใส่นี่แม่นบ่ แม่นค่ะ เกลือก็มี เพราะว่าแฟนเพิ่นเอามาแต่สมุทรสาครเองเลย เพราะว่าเพิ่นทำงานอยู่นครปฐมค่ะ เวลาเพิ่นกลับบ้านมาทีก็เอามาเทื่อละ 10 สอบ 5 สอบ 6 สอบ 10 สอบค่ะ เป็นหยังเขาต้องใส่เกลือพี่ ใส่เกลือนี่เน้นคืออยากให้น้ำเพิ่นหวาน แล้วก็ลูกเพิ่นอุดมสมบูรณ์ น้ำหอมหวานไปในโตเลย เพราะว่าหมากพร้าวนี่เพิ่นมักเกลือ ครับ มักความเค็มว่าเถาะ คือสังเกตบ่ที่ว่าเฮาไปเที่ยวทะเลนี่ เฮาซื้อหมากพร้าวในชายหาดนี่ ตัดลงมานี่ มันสิหวาน มันสิหอม เขามักเค็มจักหน่อย จ้ะ สังเกตได้เลยแถวไอ้สมุทรสาคร น้ำมันสิกร่อย แถวนั้นน่ะ หมากพร้าวสิหอมสิหวานค่ะ